ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އެހެން ދުވަސްތަކެކޭ އެއްގޮތަށް މިއަދު މި ޕްރޮގްރާމަށް ތައްޔާރުވެގެން، މިއަދުގެ ފިލާވަޅަށް ތައްޔާރުވެގެން އައިސް ތިބި ތި ހުރިހާ ކުދިންނަށް ވެސް މަރްޙަބާ އިނގޭ. މިއަދު މިއޮތީ އެންމެ ފަހުން އަހަރެމެން ނިންމީ ކޮން ސޫރަތެއް؟ ސޫރަތުލް ލައިލް. އެހެންނު؟ އެހެންވީމަ، ސޫރަތު ކޮން ފިލާވަޅަކުން ފެށީ؟ ސޫރަތުލް އަޢުލާއިން ފެށިގެން ސޫރަތުލް ބަލަދު ނޫނީ، ބަލަދެއް ނޫން ދޯ؟ ސޫރަތުލް ލައިލްއާ ހިސާބަށް މުރާޖާ ކުރުން. ތިކުދިން އެނގޭނެ މުރާޖާ ކުރާގޮތް ދޯ؟ އަހަރެމެން ކުރިން ވެސް މުރާޖާ ޕްރޮގްރާމްތަކެއް ގެންދިޔަ. އެހެންނު؟ އެހެން މިއަދުގެ ޕްރޮގްރާމް މި ފަށަނީ، މިއަދުގެ ކްލާހަށް އައިސް ތިބި ކުދިންނަކީ ކޮބައިތޯ ބަލާލާފަ އިނގޭ. ޔަލް، އިބާން، ސަލްވާ، އީނާލް. އެހެންވީމަ ހިނގާ އަބަދުވެސް އަހަރެމެން ކިޔާ ގޮތަށް އެންމެ ފުރަތަމަ ދުޢާ ކިޔާލަމާ ދޯ؟ أعوذ بالله من الشيطان الرجيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الحمد لله رب العالمين. الصلاة والسلام على رسول الله. الصلاة والسلام على رسول الله. رب اشرح لي صدري. رب اشرح لي صدري. ويسر لي أمري. ويسر لي أمري. واحلل عقدة من لساني. واحلل عقدة من لساني. يفقهوا قولي. يفقهوا قولي. آمين. آمين. ދެން މިއޮތީ މިއަދު އަހަރެމެންގެ ކިޔެވުމުގެ ބަޔާ ޖެހިފަ. މި ގަލަން ފޮށިން ތިކުދިން ނަގާނީ ނަންބަރެއް. އެ ނަންބަރުގައި މަސައްކަތް ކުރާނީ. އިނގޭ؟ އެހެންވީމަ ފުރަތަމަ މިއަދު ފަށާނީ ބާ ގުރޫޕު. ކޮބާ؟ އަވަހަށް ނަގާ ޔަލް ނަންބަރެއް. ޓީޗަރަށް ދެއްޗޭ އިނގޭ. ޓީޗަރ ބަލާލާނެ ކޮން ނަންބަރެއްތޯ އޮތީ. އެހެން މިގަނޑުކޮޅުގަ މިއޮތީ މިކުދިންގެ މަސައްކަތަކަށް. ހިނގާބަ ކިޔާލަމާ ދޯ؟ އެކި ސޫރަތުން އެކި އާޔަތް ކިޔުން އަދި އެއީ ކޮން ސޫރަތެއްގެ ކޮން އާޔަތެއްކަން ތިކުދިން ބުނެދެންޖެހޭ. ޓީޗަރ ކިޔާނަން އާޔަތެއް އިނގޭ. ވަރަށް ރަނގަޅަށް އަޑުއަހައްޗޭ އިނގޭ. ދެން އޭގެ ޖެހިގެން އޮތް އާޔަތް ތިކުދިން ކިޔާލަން މިޖެހެނީ. އަދި ތިކުދިން ބުނަންޖެހޭނެ އެއީ ކޮން ސޫރަތެއްގެ އާޔަތެއްކަން ވެސް. އިނގޭނެތަ؟ ފަށަނީ އިނގޭ. الذي يصلى النار الكبرى. ކިޔާބަ އަނެއް އާޔަތް. ނޭނގޭތަ؟ ބާ ގުރޫޕަށް ނޭނގުނީމަ އަލިފް ގުރޫޕަށް މިހާރު މިދެނީ. އިނގޭ؟ الذي يصلى النار الكبرى. ثم لا يموت فيها ولا يحيا. ދެން އިނގޭތަ ކޮން ސޫރަތެއްގެ އާޔަތެއްކަން އަލިފް ގުރޫޕަށް؟ ސޫރަތުލް އަޢުލާ. ސޫރަތުލް އަޢުލާ. ވަރަށް ރަނގަޅު. ރަނގަޅުތަ އެކުދިން އެބުނި ޖަވާބު؟ ލައްބަ. އެހެންވީމަ މި ފަހަރު ދެން ނަގާނީ އަލިފް ގުރޫޕު. އަވަހަށް ނަގާ. މި ފަހަރު މިއޮތީ އާޔަތެއްގެ އެއްބައި ކީމަ އަނެއްބައި ފުރިހަމަ ކުރުން. އިނގޭ؟ ވާނެތަ؟ ޓީޗަރ ކިޔާލާނަން އާޔަތެއްގެ އެއްބައި. އަދި އެއީ ކޮން ސޫރަތެއްގެ އާޔަތެއްކަން ހަމަ ދެންމެ އެކުދިން ބުނި ގޮތަށް ބުނަން ވާނެ. އިނގޭ؟ ތައްޔާރު؟ ނަން ކިޔާލާނަން. ثم إن علينا حسابهم. ވަރަށް ރަނގަޅު. ދެން ކޮން އާޔަތެއް އޮންނާނީ؟ ދެން ފެށޭނީ ފަޖްރު ސޫރަ. އެއީ ކޮން ސޫރަތެއް؟ އެހެންވީމަ ނިމުނީ މި ސޫރަތުލް ޣާޝިޔާ. ޣާޝިޔާ. ސޫރަތުލް ޣާޝިޔާ ނިންމާފަ އަންނާނީ ސޫރަތުލް ފަޖުރު. އެހެންނު؟ އެހެންވީމަ ހިނގާބަ ހުރިހާ ކުދިން މިއަދު ސޫރަތުލް ޣާޝިޔާ ހޯދަން. އިނގޭ؟ ސޫރަތުލް ޣާޝިޔާ އޮންނާނީ ޞަފްޙާ ނަންބަރު 592ގަ. ހިނގާބަ ހުޅުވާލަމާ. ޞަފްޙާ ނަންބަރަކީ 592. ޣާޝިޔާ ސޫރަތުގެ އަހަރެމެން މިއަދު ކިޔަވާލާނީ ދެންމެ ކީ ގޮތަށް އެއް އާޔަތް ބައިބައިކޮށްލާ ކިޔާނެ ދޯ؟ އޭރު ވަރަށް ފަސޭހަވާނެ. މިހާރު ޓީޗަރ އެއްބައި ކިޔާލީމަ ދެން ފަހަރަކު ގުރޫޕަކުން ކިޔާލާނެ އިނގޭ. އަލިފް ގުރޫޕުން ފުރަތަމަ އަނެއްބައި ކިޔާފަ ދެން ޓީޗަރ ބުނާނެ ބާ ގުރޫޕުން ކިޔަންވީމަ. ތައްޔާރުވައްޗޭ އިނގޭ. ފެނިއްޖެތަ؟ 590. ފުރަތަމަ އަޢޫޛު ބިސްމިން ޓީޗަރ ކިޔާލާފަ ކިޔާލާނެ. ވަކި ހިސާބަކަށް ކިޔާލާނެ. މި ސޫރަ އެއްކޮށް ނުކިޔަސް ރަނގަޅުވާނެ ދޯ؟ أعوذ بالله من الشيطان الرجيم. ފަށާ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. އެންމެ ފުރަތަމަ ފަށާނެ އަލިފް ގްރޫޕު އިނގޭ. ވަރަށް ތައްޔާރުވައްޗޭ. ޓީޗަރ ހަމަ ވަކި ހިސާބަކަށް ކިޔާލާއިރު އަނެއްބައި ވާނެ ފުރިހަމަ ކުރަން. މިހާރު ބަލާގެން ތި ކިޔަނީ ދޯ؟ އެހެމަ އިނގޭނެ ދޯ؟ هل أتاك حديث الغاشية. ދެން ދެވަނަ އާޔަތް އިނގޭ. وجوه يومئذ خاشعة. عاملة ناصبة. އަނެއްކާ ބާ ގްރޫޕް. تصلى نارا حامية. تسقى من عين آنية. ليس لهم طعام إلا من ضريع. لا يسمن ولا يغني من جوع. وجوه يومئذ ناعمة. ކިތައް ފަހަރު وجوه އައިސްތަ މި ސޫރަތުގަ؟ وجوه يومئذ ناعمة. ދެން ފުރަތަމަ ފެށިއިރުގަ ދެވަނަ އާޔަތް وجوه ކީކޭ އޮތީ؟ وجوه يومئذ خاشعة. އޮޅުވާނުލައްޗޭ އިނގޭ ތިކުދިން. ފަހުން އަންނަ ބަޔާ ކުރިއަށް އޮތް ބައި ތިކުދިން ވާނެ އަބަދުވެސް ފާހަގަކުރަން. ކޮބާ ކިތައް ވަނަ އާޔަތެއް އަހަރުމެން މިހާރު ކިޔަންޖެހެނީ؟ ނުވަވަނަ އާޔަތް. އެހެމަ ކިޔަންޖެހެނީ އަލިފް ގްރޫޕުން ދޯ؟ لسعيها راضية. في جنة عالية. ކިހާ ހިސާބަކަށް މި ކިޔުނީ؟ 10 ވަނަ އާޔަތާ ހިސާބަށް ދޯ؟ އެހެމަ ތިކުދިން ބޭނުންތަ އަދި އިތުރު ސޫރަތެއް މިގޮތަށް ކިޔާލަން؟ ތިކުދިން މުރާޖާ ކުރާއިރުގަ ވަރަށް މުހިއްމު ކަމެއް އެ ގިނައިން ކިޔުން. ދެން ގިނައިން ކިޔަން ފެށީމަ ބައެއް ކުދިން ކައިރި ނިދި އާދޭ ދޯ؟ އެހެމަ ނިދި ނާންނަ ގޮތެއް ހަދަން ތިކުދިން މިހެން ގްރޫޕް ހަދާލާފަ ގޭގަ އުޅޭ ތިކުދިން ކޮއްކޮމެން ނޫނީ ދައްތަމެންނާ އެއްކޮށް މިގޮތަށް ކިޔާލީމަ ވަރަށް ނިދި ފިލާ ވަރަށް ކިޔަވާ ހިތުން ކިޔަވާލެވޭ ދޯ؟ އެހެމަ ގޭގަ މިއަދު ކިޔަވާލައްޗޭ އަދި އިތުރަށް މި ކީ ގޮތަށް. އިނގޭ؟ މިއަދު ޓީޗަރ މިއުޅެނީ ތިކުދިންނަށް މިގޮތަށް ވަރަށް ރީތިކޮށް ލިޔާ ކެލިގްރަފީ ހަދާ ކުދިންކޮޅެއް ގެންނަން އިނގޭ؟ ދެން އެ ކުދިން ތިކުދިންނަށް ދަސްކޮށްދޭނެ، ހަދާނެ ގޮތް ކިޔާލަދޭނެ، އެ ކުދިން ވަރަށް މޮޅުވާނެ އިނގޭ؟ އެހެމަ އަވަހަށް އާދޭ މި ކުދިން. މި ކުދިންނަކީ މީ ދަރުމަވަންތަ ސްކޫލް ކުދިންތަކެއް އިނގޭ؟ އެހެމަ އެ ކުދިން އަމިއްލަ ބުނެލަދޭނެ އެ ކުދިންގެ ނަން ދޯ؟ ކޮން ނަމެއް ކިޔަނީ؟ މީ އިރަމް. މީ އައިނީ. ދެން؟ މީ އީނާ. މި ކުދިން ތިކުދިންނަށް ވަރަށް ރަނގަޅަށް ކިޔާލަދޭނެ ކެލިގްރަފީ ހަދާނެ ގޮތް، މި ލިޔުން ލިޔާނެ ގޮތް. ތިކުދިން ދެންމެސް ބުނިތަ ވަރަށް ދަސްކުރަން ބޭނުންވޭ ދޯ؟ އެހެންވީމަ، މި ފުރަތަމަ ކިޔާލަދޭނީ އީނާލް އިނގޭ މި ހަދަންވާ ގޮތް. އެހެމަ ދެން ތިބި ދެ ކުދިން އަވަހަށް ގޮސް އިށީނދެލަންވީ. އީނާލް މިއުޅެނީ ތިކުދިންނަށް ކިޔާލަދޭން ވެގެން ކެންވަސްއެއްގަ މިގޮތަށް ލިޔެލާނެ ގޮތް އިނގޭ؟ ތިކުދިންނަށް ބޭނުމިއްޔާމު ގަނޑެއްގަ ވެސް ލިޔެވިދާނެ ދޯ އީނާލް؟ އެހެންވީމަ ހިނގާ އަވަހަށް މަސައްކަތް ފަށަމާ. ފުރަތަމަ ކޯޗަކުން ކުރަހާނީ އީނާލް؟ އީނާލް މިއުޅެނީ ފަންސުރެއް ނަގައިގެން ކެންވަސްގަ ކުޑަކޮށް އައުޓްލައިނެއް ކޮށްލަން ވެގެން. ފަންސުރު ފުރަތަމަ ފެށިދާނެތަ ގަލަމެއް ކަހަލަ އެއްޗަކުން؟ ލައްބަ، ގަލަމުން ކަހަލަ އެއްޗަކުން ވެސް ފެށިދާނެ. އެކަމު ފަސޭހަވާނެ ފަންސުރެއް ބޭނުންކުރިއްޔާމު. ތިކުދިން ވަރަށް ރަނގަޅަށް ބަލައްޗޭ އިނގޭ. މިހާރު ދެން މި ކުދިން ވެސް ވާނެ ވަރަށް ބޮޑަށް އެހީތެރިވާން އިނގޭ. އެކުދިން މި މަސައްކަތް ކުރަމުން ދާއިރުގަ. މި ދެ ކުދިން ވެސް ވަރަށް މޮޅުތާ ދޯ؟ އީނާލް މި މަސައްކަތް ކުރަމުން ދާއިރުގަ ވަކި ހިސާބަކުން ކުލަ ޖައްސާ ދެން ހުރި ބައި ފުރިހަމަ ކުރަން އަދި ދޭނެ އައިނީއަށާ އިރަމްއަށް އިނގޭ؟ ކޮބާ؟ ފަންސުރު މިހާރު އައުޓްލައިން އަޅާލެވިއްޖެތަ؟ ލައްބަ، މިހާރު ނިމިފަ މިހުރީ. އެހެންވީމަ ދައްކާލަބަ ހުރިހާ ކުދިންނަށް މިހާރު އައުޓްލައިން އަޅާލާފަ އިން ގޮތް. ރީތިތަ؟ ދެން އައިނީ ކިޔާލަދީބަ މީ އިތުރަށް ރީތިކޮށްލަން ކުރެވިދާނެ ކަމެއް. ދެން ގަލަން ބޭނުންކޮށްގެން ފަންސުރުމަތިން ލިޔެވިދާނެ ނުވަތަ އެކުއްޖަކު ބޭނުމިއްޔާމު ފެންކުލަ ބޭނުންކޮށްގެން އެ ކުލަވެސް ޖެއްސިދާނެ. އެހެންތަ؟ އެކުއްޖަކު ބޭނުން ހަމަ ކުލައެއް ބޭނުން ކުރެވޭނެތަ އިރަމް؟ ލައްބަ، ހަމަ ބޭނުން ކުލަ ވެސް ބޭނުން ކޮށްލެވޭނެ. އެހެންވީމަ ވަކި ކުލައެއް ވަކި ގޮތެއް ނީނދެ ދޯ މި ހަދާލާކަށެއް. ދޯ؟ އެހެންވީމަ އަވަހަށް ހިނގާ ބައިބައި ކުރިއަށް ގެންދަން. އެން ކޮން ކުއްޖެއް މީގަ ކުލަ ޖައްސާލަދޭނީ؟ ދެން އޭގެ ކުރިން ހިނގާބަ އެހެން ކުދިން ހަމަ މިގޮތަށް ކުރަހާލެވޭތޯ މަސައްކަތް ކޮށްލަމާ. އިރަމްއާ އައިނީއާ އީނާލްގެ އެހީގަ ދޯ؟ ހިނގާ އަވަހަށް ފަށަން މަސައްކަތް. ކުދިން ވެސް ވާނެ ހަމަ މިގޮތަށް ރީތިކޮށް ކުރަހާލެވޭތޯ ބަލަން އިނގޭ. ސަލްވާ، ވާނެތަ؟ ހިނގާ އަވަހަށް ފަށަން. ހިނގާ އަވަހަށް އެހީތެރިވެލަދޭން އެ ކުދިންނަށް. ކޮބާ އަވަހަށް ފަށާ. ކޮބާ މިހާރު މިއޮތީ މި ކުދިން މި ހަދަން އުޅުނު ކެލިގްރަފީ ލިޔުން ދޯ؟ ސޫރަތެއްގެ ނަމެއް ދޯ މިއަދު މި ހެދީ؟ ދެން އިތުރު އެހެން އެއްޗެއް ލިޔެވޭނެތަ؟ މިސާލަކަށް ކޯއްޗެއް ލިޔެވޭނީ؟ ކުއްޖެއްގެ ނަމެއް ބޭނުމިއްޔާވެސް އެ ކުއްޖެއްގެ ނަން ވެސް ލިޔެވިދާނެ. ދެން؟ ރަމަޟާން މުބާރަކް ފަދަ، މާޝާﷲ. ގޭތެރެ ޒީނަތްތެރިކޮށްލަން ވެގެން ހަމަ ވަރަށް ރީތިކޮށް ލިޔެލާފަ ބެހެއްޓޭނެ. އެހެންތަ؟ އެކަހަލަ މި ކުދިން ވަރަށް މޮޅަށް މި ހަދާ ކުދިން ވީމަ، މި ކުދިންނަށް އެބައޮތްތަ މި އީނާލްމެންނަށް އެއްވެސް ސުވާލެއް ކޮށްލަން މި ހަދާ ހެދުމާ ބެހޭ ގޮތުން؟ އެބައޮތް. ކޮން ކުދިން ސުވާލު އޮތީ؟ އަތްމައްޗަށް ނަގާބަ. އެހެންވީމަ ފުރަތަމަ އީނާލް ސުވާލު ކޮށްލަނީ. އަދިވެސް ގޭގަ ޒީނަތްތެރިކުރަން ބަހައްޓާ ވާހަކަ ބުނީމެއްނު. މިހާރުވެސް ގޭގަ ޒީނަތްތެރިކުރަން ބަހައްޓާތަ؟ އާ، މިހާރުވެސް ބަހައްޓާ. މިހާރުވެސް ހުންނާނެ އީނާލްމެން ގޭގަ މިކަހަލަ. މިކަހަލަ ބައިވަރު ކުރެހުންތައް. އެއްބައިފަހަރު ކާޑްތައް ހަދައިގެން ވެސް މަންމަމެންނަށާ ބައްޕަމެންނަށް ވެސް ދެން. އެއީ ވަރަށް މޮޅު އައިޑިއާއެކޭ ދޯ. އެހެންވީމަ ތިކުދިން ވެސް ވާނެ ވަރަށް ގިނައިން މިކަހަލަ އެއްޗެހި ހަދާފަ ތިކުދިންގެ ރައްޓެހި ކުދިންނަށް ވެސް ދޭން. ކޮބާ އިބާން ވެސް ސުވާލު އަވަހަށް ކޮށްލަންވީ. ކިހިނެއް ތިހެން ލިޔަން ދަސްކުރީ؟ އޮންލައިންކޮށް ވަރަށް ބައިވަރު ވީޑިއޯސް ބަލައިގެން، އަނެއް އެހެން މީހުން ހަދާތަން ބަލައިގެން، ވަރަށް ގިނައިން ފަރިތަކޮށްގެން އަސްލު ދަސްކުރީ. އެކި ގޮތްގޮތަށް ލިޔަން ޕްރެކްޓިސް އެހެން މީހުން ކުރަހާތަން ބަލައިގެން ދޯ؟ ކޮބާ؟ ކިހިނެއް ދަސްކުރީ އިރަމް؟ އިރަމް ދަސްކުރީ އިރަމްގެ ދޮންތަ ފަރާތުން. ދޮންތަ ކުރަހާތަން ފެނުނީ ދޯ؟ އެހެމަ ތިކުދިން ދެން ދަސްކުރަންވީ. މިކުދިން ދެންމެ ކުރެހިތަން ތިކުދިންނަށް ފެނުނެއްނު. އެހެމަ އެގޮތަށް ތި ހުރިހާ ކުދިން ވާނެ ދަސްކޮށްލަން. އިނގޭ؟ ވަރަށް ގިނައިން މިކަހަލަ އެއްޗެހި ހަދައްޗޭ. ޓީޗަރަކަށް ނޭނގެ މިގޮތަށް އެއްވެސް އެއްޗެއް ލިޔާކަށް. ތިކުދިން ވާނެ ޓީޗަރަށް ހަދިޔާއަކަށް ދޭން. އިނގޭ؟ ޓީޗަރ ވަރަށް އުފާވާނެ. މިހާރު މިއޮތީ މިއަދުގެ އެންމެ ފަހުގެ އެކްޓިވިޓީއަށް އައިސް. އިނގޭ؟ ތިކުދިން އެނގޭތަ ކޮންކަމެއްކަން؟ މީ ކޯޗެއް؟ ވަރަށް ގިނައިރު ވެއްޖެ މީ މިތާ އިންނަތާ ދޯ؟ ހިނގާބަ އަނބުރާލަމާ އެހެންވީމަ ދޯ؟ ކޮން ނަންބަރެއްތޯ ޖެހެނީ؟ ކޮން ނަންބަރެއް ޖެހުނީ؟ 7 ދޯ؟ ކޮން ގްރޫޕަކުން ހަތްވަނަ ނަންބަރު ބޭނުންވަނީ؟ ހަތްވަނަ ނަންބަރުގެ ސުވާލު. ބާ ގްރޫޕުން ވަރަށް އަތްމައްޗަށް ނަގާފައިވާނެ ދޯ؟ އެހެންވެ ބާ ގްރޫޕަށް ދޭނަން ފުރަތަމަ ފަށަން. އިނގޭ؟ ބާ ގްރޫޕުން މި ޖެހުނީ ކިތައްވަނަ ނަންބަރެއް؟ ހަތްވަނަ ނަންބަރު. ޓީޗަރ ސުވާލު ކޮށްލާނަން ހަތްވަނަ ނަންބަރު ގޮތް. އިނގޭ؟ ސުވާލު ކޮށްލަންތަ؟ ތައްޔާރުތަ ޖަވާބު ދޭން؟ އެހެން ހަތްވަނަ ނަންބަރުގަ މިއޮތީ ޓީޗަރ އަކުރެއް ބުނާނަން. އިނގޭ؟ މިހާރު މިހާތަނަށް އަހަރެމެން ހުރިހާ އަކުރެއް ކިޔެވިފަތާ މިއޮތީ ދޯ؟ އަލިފްބާގެ ހުރިހާ އަކުރެއްގެ މަޚްރަޖްތައް އަހަރެމެން ކިޔަވައިފި ދޯ؟ އެހެންވީމަ ތިކުދިންނަށް ވަރަށް އެނގޭނެ ކަމަށް މި ބަލަނީ އިނގޭ މި ސުވާލުތަކުގެ ޖަވާބު. އެހެންވީމަ ޓީޗަރ އަކުރެއް ބުނީމަ ތިކުދިން މި ޖެހެނީ މިސާލު ހޯދަން. އިނގޭ؟ އެ އަކުރާ އެއްގޮތް މިސާލެއް، މައްސަލައެއް ނެތް ފެށޭއިރުގަ އޮތަސް، މެދުތެރޭގަ އޮތަސް، ނިންމާއިރުގަ އެ އަކުރު އެ ކަލިމާގަ އޮންނަން ވާނެ. އިނގޭ؟ އެހެންވީމަ ފުރަތަމަ މިއޮތީ ސީންގެ މިސާލެއް ހޯދާށޭ. ބަލަބަ ސޫރަތު ޝަމްސު، ވަރަށް ފަސޭހަވާނެ. ފެނިއްޖެ؟ ކޮން ސޫރަތަކުން ފެނުނީ؟ ޣާޝިޔާ. ޣާޝިޔާ ސޫރަތު. ޣާޝިޔާ ސޫރަތުން ކޮން ކަލިމައެއް ފެނުނީ؟ ތުސްޤާ. ކޮން ކަލިމައެއް، ކޮން އަކުރެކޭ ޓީޗަރ ބުނީ؟ ސީން. ސީން. ތުސްޤާ. ދޯ، ކިތައްވަނަ އާޔަތުގަ އޮތީ ތުސްޤާ؟ ފަސްވަނަ އާޔަތުގަ. ފަސްވަނަ އާޔަތުގަ ފެށޭ ތަނުގަ. ތުސްޤާ. ރަނގަޅުތަ؟ އެ ކަލިމަ. ރަނގަޅު. އިނގޭ؟ ދެން އަދި އެއް ސުވާލު ކޮށްލާނެ އިނގޭ. މި ނަންބަރުގެ އެބައޮތޭ ދެ ސުވާލު. ފާގެ މިސާލެއް ހޯދާށޭ. ފާގެ މިސާލު ވަރަށް ގިނަވާނެ. ކޮބާ މިފަހަރު އިޔަލް ބުނެބަ. އަބަދު އެއްކުއްޖެއް ޖަވާބު ދިނީމަ ކަންކުޅަދާނެ. ކޮބާ އިޔަލް ފެނިއްޖެތަ؟ ފީހާ. ފީހާ. ކޮން އާޔަތެއްގަ އޮތީ، ކޮން ސޫރަތެއްގަ؟ 12 ވަނަ އާޔަތް. 12 ވަނަ އާޔަތް. ކޮން ސޫރަތެއް އެއީ؟ ޣާޝިޔާ ސޫރަތް. ފީހާއަކީ ވަރަށް ގިނަ އާޔަތްތަކުގަ، ވަރަށް ގިނަ ސޫރަތްތަކުގަ ހުންނާނެ ދޯ ފީހާ. އިޔަލް މި ހޯދީ ސޫރަތުލް ޣާޝިޔާގަ އައިސްފަވާ ފީހާ. އިނގޭ؟ އެހެންވީމަ ތިކުދިން ވަރަށް ސުވާލަށް ޖަވާބު ދޭން ތައްޔާރުވެގެންތަ މިތިބީ؟ އަލިފް ގްރޫޕް. އެހެންވީމަ ބާ ގްރޫޕް ވަރަށް މޮޅު ދޯ؟ ހިނގާބަ އަތްތިލަބަޑެއް ޖަހާލަދޭން އެކުދިންނަށް. މާޝާﷲ، ވަރަށް ރަނގަޅު. އެހެންވީމަ ތިކުދިންނަށް ވެސް ޓީޗަރ އަނބުރާލަދޭނަން އިނގޭ މީތި. ކޮން ނަންބަރެއްތޯ ޖެހެނީ؟ 7އްތަ އަނެއްކާ މިފަހަރުވެސް ޖެހެނީ؟ މިފަހަރު މި ދިމާވީ ކޮން ނަންބަރެއް؟ އަލިފް ގްރޫޕަށް؟ 8. މިކުދިންގެ ފުރަތަމަ ސުވާލަކީ، وَهَدَيْنَاهُ النَّجْدَيْنِ. މި އާޔަތުގަ އެބައޮތް ހެއްޔޭ ޤަލްޤަލާގެ ކަލިމައެއް؟ އެބައޮތްތަ؟ ލައްބަ. ކޮބާ އެ ކަލިމައަކީ؟ النَّجْدَيْنِ. އެހެންވީމަ މީ ކޮން ސޫރަތެއްގެ އާޔަތެއް؟ ބަލަދް ސޫރަތް. ބަލަދް ސޫރަތުގެ ކިތައް ވަނަ އާޔަތް؟ 10 ވަނަ. 10 ވަނަ އާޔަތް. ރަނގަޅުތަ އެކުދިންގެ ޖަވާބު؟ ލައްބަ. ތިކުދިން ބެލިންތަ ތިކުދިންނަސް ފެނޭތޯ؟ ލައްބަ. ރަނގަޅު. ދެވަނަ ސުވާލު އިނގޭ. وَادْخُلِي جَنَّتِي. މި އާޔަތުގަ އެބައޮތްތަ ޤަލްޤަލާގެ ކަލިމައެއް؟ ކޮބާ އެ ކަލިމައަކީ؟ وَادْخُلِي. وَادْخُلِي. އެހެންވީމަ މީ ކޮން ސޫރަތެއްގެ އާޔަތެއް؟ ފަޖުރު ސޫރަތުގެ. ފަޖުރު ސޫރަތުގެ ކިތައް ވަނަ އާޔަތް؟ 30 ވަނަ. 30 ވަނަ އާޔަތް. ރަނގަޅު ދޯ އެ ސުވާލުގެ ޖަވާބުވެސް؟ ވަރަށް ރަނގަޅު. ތިކުދިން ވެސް ވަރަށް ރަނގަޅަށް ބަލައްޗޭ އިނގޭ. ދެން ތިންވަނަ ސުވާލަށް ދާނެ އިނގޭ. إِلَّا ابْتِغَاءَ وَجْهِ رَبِّهِ الْأَعْلَىٰ. އެބައޮތްތަ؟ ލައްބަ. މިތަނުގަ އެބަ ދޭތި. އެހެންތަ؟ ދެ ކަލިމަ އެބަ. ފުރަތަމަ ކަލިމައަކީ؟ إِلَّا ابْتِغَاءَ. إِلَّا ابْتِغَاءَ. ދެން ދެވަނަޔަށް؟ وَجْهِ. وَجْهِ. ޖީމްގެ ކަލިމައަކާ ބާގެ ކަލިމައެއް ދޯ؟ އެހެންވީމަ މީ ކޮން ސޫރަތެއްގެ އާޔަތެކޭ؟ ސޫރަތުލް ލައިލް. ސޫރަތުލް ލައިލްގެ ކިތައް ވަނަ އާޔަތް؟ 20. 20 ވަނަ އާޔަތް. ރަނގަޅު އިނގޭ. ދެން ހަތަރުވަނަ ސުވާލު. މިހާރު ހަވަނަ ސުވާލާ އެބަ ޖެހި އިނގޭ. صُحُفِ إِبْرَاهِيمَ وَمُوسَىٰ. ޤަދް. صُحُفِ إِبْرَاهِيمَ وَمُوسَىٰ. إبراهيم. إبراهيم. މީ ކިތައް ވަނަ އާޔަތް؟ ކޮން ސޫރަތެއްގެ؟ އަޢުލާ ސޫރަ. ސޫރަތުލް އަޢުލާގެ ކިތައް ވަނަ އާޔަތެއް؟ 19 ވަނަ އާޔަތް. 19 ވަނަ އާޔަތް ދޯ؟ ދެން ކިތައް ވަނަ ސުވާލު ކުރަން މި ޖެހެނީ؟ ހަވަނަ ސުވާލުތަ؟ އެންމެ ފަހު ސުވާލު އިނގޭ. ތިކުދިން ބެލިންތަ؟ ދެން އެނގުންތަ ތިކުދިންނަށް ޖަވާބު؟ ލައްބަ. سنقرئك فلا تنسى. سنقرئك فلا تنسى. سنقرئ. سنقرئ. ޤާފްގެ މިސާލެއް ދޯ؟ އެހެންވީމަ މީ ކޮން ސޫރަތެއްގެ އާޔަތެއް؟ ސޫރަތުލް އަޢުލާ. ސޫރަތުލް އަޢުލާގެތަ މިވެސް؟ އެ ތެދެއް. ސޫރަތުލް އަޢުލާގެ އާޔަތެއްތަ މީ؟ ލައްބަ. އެހެންވީމަ އެއީ ކިތައް ވަނަ އާޔަތް؟ ހަވަނަ އާޔަތް. ހަވަނަ އާޔަތް. ވަރަށް މޮޅު އިނގޭ. އެހެންމަ ތި ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް މޮޅަށް އިނގޭ ކަމަށް މި ބަލަނީ އިނގޭ. މިހާތަނަށް އަހަރެމެން ކިޔެވި ހުރިހާ ސޫރަތެއް. އަދި ތި ކުދިން ވާނެ ވަރަށް ގިނައިން ކުރިން އަހަރެމެން މުރާޖާ ކުރީމެން ސޫރަތު ނަބަ އިން ފެށިގެން ސޫރަތު ޠާރިޤާ ހިސާބަށް ދޯ؟ އެހެން ތިކުދިން ބަރާބަރަށް ކިޔަމުން އަންނަވާނެ. ކޮންމެ ދުވަހަކުވެސް ޤުރުއާން ކިޔެވޭތޯ ބަލަންވާނެ އިނގޭ. ކޮންމެ ދުވަހަކުވެސް ކިޔެވޭތޯ ކުޑަކުޑަ ތަންކޮޅެއް ވިޔަސް، މާ ބިޒީ ވެއްޖެއްޔާ ކުޑަކުޑަ ތަންކޮޅެއް ވެސް ކިޔާލަންވާނެ އިނގޭ. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސަވާބު ދެއްވާނެއްނު ދޯ؟ މިއަދުގެ ފިލާވަޅުވެސް މި ނިންމާލަނީ ޓީޗަރ ވަރަށް އުފަލުން ހުރެ. އެ ތި ހުރިހާ ކުދިންނަށް ވެސް ޓީޗަރ މިއަދު ކުރި ހުރިހާ ސުވާލެއްގެ ޖަވާބުވެސް އެނގުނީ އިނގޭ. އެހެންމަ ހަމަ އަބަދުވެސް ތިކުދިން ތި ކިޔަވާ ގޮތަށް އަބަދުވެސް ވާނެ ކޮންމެ ދުވަހަކުވެސް ކިޔަވާލަން މަސައްކަތްކޮށްލާ. ނިންމާލާނަން. السلام عليكم ورحمة الله وبركاته. وعليكم السلام ورحمة الله وبركاته.